నమస్తే, వెల్కమ్ టు Ariselu కిచెన్. సో ఈ రోజు వచ్చేసి వెరీ గుడ్ కాన్సెప్ట్ తో ముందుకు వచ్చేసానండి. యాజ్ ఎ వర్కింగ్ ఉమెన్ గా, యాజ్ ఎ హౌస్ వైఫ్ గా ఆడవాళ్ళంటేనే కష్టం. సో ఈ కష్టాన్ని ఎదుర్కోవడం కోసం మనం చాలా సార్లు మెయిడ్ అంటాము, లేకపోతే వాళ్ళు అంటాం, వీళ్ళు అంటాం, లేదంటే అర్బన్ క్లాబ్ కి ఫోన్ చేసి రండి ఇట్లా చేయండి అట్లా చేయండి అని చెప్పి వాళ్ళు వచ్చి చేసి మనం విసిగిపోయి అలసిపోయి సొలసిపోయి చాలా ఇబ్బందులకు గురవుతూ ఉంటాం. సో నేను ఇంతకు ముందు మన హౌస్ వైఫ్ కోసం అట్లాగే వర్కింగ్ ఉమెన్స్ కోసం మంచి కాన్సెప్ట్తో మీ ముందుకు వచ్చాను. అదే నేను యూఫీ రోబోవాక్ చూపించాను, వీడియో కింద డిస్క్రిప్షన్ లో మీరు చూసుకోవచ్చు. అలాగే ilife robavac చూపించాను, అది కూడా వీడియో కింద డిస్క్రిప్షన్ లో చూసుకోవచ్చు. సో నేను వచ్చేసి డిష్ వాషర్ చూపించాను, బాష్ డిష్ వాషర్. సో అది కూడా మీరు కింద డిస్క్రిప్షన్ లో చూసుకోవచ్చు. సో ఈ రోజు వచ్చేసి మీకు ఇంకా ఈజీగా వర్క్స్ అయిపోయే ఏకైక ప్రోడక్ట్, దట్ ఈస్ ద Karcher. సో యూ హ్యావ్ డౌట్ రైట్, వాట్ ఈస్ Karcher? ఎస్, Karcher వచ్చేసి మన హౌస్ ని మనం చాలా సార్లు క్లీన్ చేసుకోవడం చూసాం. యూఫీ వాట్ విల్ యూఫీ డూ మీన్స్ క్లీన్ చేస్తుంది, లైక్ డర్ట్ క్లీన్ చేస్తుంది, మాప్ చేస్తుంది అని చూసాం. కాకపోతే యూఫీ వచ్చేసి మాప్ ని యూఫీ అవనివ్వండి, ilife మన రోబోవాక్స్ ఏవైతే ఉన్నాయో అవి లైజాల్ వేసి మనకి వాష్ చేయవు. సో లైజాల్ వేసి వాష్ చేసుకోవాలన్న ప్రతిసారి మనం ఆ కర్రని పెట్టుకుని ఇట్లా ముంచి తీసి దులిపి కడిగి చేసినప్పటికీ టాడీ అలాట్, isn't it? Yes. సో ఇట్లాంటి ప్రాసెస్ అంతా కూడా తగ్గించడం కోసం అని చెప్పేసి నేను ఈరోజు మీకు మంచి ఐటమ్ని, దట్ ఈస్ Karcherని మీకు చూపించబోతున్నాను. సో నచ్చిన వాళ్ళు వీడియో కింద డిస్క్రిప్షన్లో నేను Karcher ప్రొవైడ్ చేశాను. సో అక్కడికి వెళ్ళి మీకు కనుక ప్రోడక్ట్ని అయితే హ్యాపీగా బై చేసుకోవచ్చు. నేను ఈ ప్రోడక్ట్ని ఇప్పుడిప్పుడే కొనేసి మీకు రివ్యూ చెప్పట్లేదండి. ఆల్మోస్ట్ 7 to 8 months బ్యాక్ నేను ఈ ప్రోడక్ట్ని తీసుకున్నాను. ఇట్స్ లైక్ ఏ గాడ్స్ గిఫ్ట్ ఫర్ మీ. లైక్ మనం ఇట్లా ముంచి తీసి కడిగి పెట్టేది ఏది లేదు. హ్యాపీగా మనం ఇట్లా వాటర్ని స్ప్రెడ్ చేసుకుని, అదే మన సిటీస్లో ఉండే వాళ్ళకి కానీ ఇల్లులు కడుక్కోవడానికి అవ్వదు. ఇప్పుడు కూడా విలేజెస్లో చాలా మంది కొత్తగా ఇల్లు కన్స్ట్రక్షన్ చేసే వాళ్ళకి ఇల్లులు కడుక్కోవడానికి లేకుండా చేస్తున్నారు, లైక్ ఇంట్లో ఫర్నిచర్ పాడైపోద్ది అని చెప్పేసి. సో ఈ Karcherతో ఏంటంటే మీరు సిటీలో ఉండేవండి, ఫారెన్లో ఉండండి, ఎక్కడ ఉండేవండి, మీరు హ్యాపీగా మీ ఇల్లుని అయితే ఎప్పుడు కావాలంటే అప్పుడు ఈజీగా తుడుచుకోవచ్చు. సో కడుక్కోవచ్చు అనమాట. సో ఆయిల్ పడినా పర్వాలేదు, ఏది పడినా పర్వాలేదు. We have a mind, that is Karcher. So let's get started. So we'll go to the Karcher now and I'll show how Karcher works. Let's go. Oh, here is my maid. Okay, I told you right, her name is Karcher. Okay. సో Karcher మనతో ఉంది. సో ఇది వచ్చేసి మన Karcher అనమాట. సో లైక్ దిస్ యూ హ్యావ్ టు మాప్. దెర్ ఈజ్ నో స్టిక్ లైక్ మనకి వస్తాయి కదా, సో అట్లాంటివన్నీ మనం అవాయిడ్ చేసేసి ఇట్లా ఒకటి తీసుకోవచ్చు. దీని కాస్ట్ వచ్చేసి ప్రస్తుతానికి 16,000 రూపీస్ ఉందండి. మీకు కావాలంటే ఈ ప్రోడక్ట్ లింక్ నేను కింద డిస్క్రిప్షన్లో పెట్టాను. సో మీరు అక్కడికి వెళ్ళి ప్రోడక్ట్ని చూసుకుని హ్యాపీగా బై చేసుకోవచ్చు. 16,000 రూపీస్, వాట్ ఈస్ ద యూజ్ అనుకుంటారేమో. నో అండి, ఒక్కసారి ఈ ప్రోడక్ట్ని కొంటే మీరు ఇంకా లైఫ్ లాంగ్ ఈ ప్రోడక్ట్ని మీరు చాలా ఎక్కువగా చూసుకుంటారు అనమాట. ఈవెన్ మనం గోల్డ్ కంటే కూడా దీన్ని ఎక్కువగా చూసుకుంటాం, బికాజ్ ఇది నిజంగా మనకి గోల్డ్ కంటే ఎక్కువ అనమాట. మన ఆరోగ్యం బాగోవాలంటే ఇట్లాంటి ఒక ప్రోడక్ట్ మనతో పాటు ఉండాలి. సో హియర్ ఇస్ ద Karcher అండి. సో మీరు చూడొచ్చు, దీనికి ఒక పెద్ద లాంగ్ లెందీ వైర్ ఇచ్చారనమాట. సో హ్యాపీగా మీరు 1400 స్క్వేర్ ఫీట్ నుంచి 1500 స్క్వేర్ ఫీట్ హౌస్ని ఒక్క దగ్గర సెట్ చేసుకుంటే చాలు. ఆల్మోస్ట్ అన్ని రూమ్స్లో కూడా వెళ్ళిపోతుంది అనమాట. అంత పెద్ద లాంగ్ వైర్. ఏమనుకోద్దు ఇన్ని చిక్కులు ఉన్నాయని. కొన్నిసార్లు నేను టైర్డ్ అయిపోయినప్పుడు ఈ చిక్కులు అవి తీయను అనమాట. సో చూడొచ్చు ఎంత లాంగ్ వైర్ ఉందో మీరు చూడొచ్చు. ఓకే, వెరీ లాంగ్ వైర్. సో ఇంత లాంగ్ వైర్ ఉంది మనకి. సో ఇది వచ్చేసి లాంగ్ వైర్ అనమాట. సో హ్యాపీగా దీనికి కింద వీల్స్ కూడా ఉంటాయి, అక్కడికి కావాలంటే అక్కడికి హ్యాపీగా ఇట్లాగా తీసుకువెళ్ళొచ్చు, ఇట్లాగా మళ్ళీ హ్యాపీగా బ్యాక్కి వెళ్ళిపోవచ్చు. సో ఇది వచ్చేసి మనకి మాప్ అనమాట. సో దీంతో అప్పుడు మీకు డ్రై ఎట్లా చేసుకోవాలి, వెట్ ఎట్లా చేసుకోవాలి చూపించే ముందు ప్రోడక్ట్ని కొంచెం వీడియో దగ్గరికి తీసుకొచ్చి మీకు అంతా కూడా ఎక్స్ప్లెయిన్ చేస్తాను. ఈ ప్రోడక్ట్ నేను తీసుకున్న 8 months అవుతుంది. 8 months నుంచి కూడా నేను ఇదే ప్రోడక్ట్ యూజ్ చేయడం జరిగింది అనమాట. సో ఇక్కడ వచ్చేసి మనకి ఆన్ బటన్ మీరు చూడొచ్చు, ఆఫర్ ఆన్ బటన్. సో ఇక్కడ మనం ఆఫర్ ఆన్ రెండు కూడా యూజ్ చేసుకోవచ్చు. ఇది వచ్చేసి ఏంటంటే హై సెక్షన్ అనమాట. లైక్ మనకి విండోస్ అవి గట్ట క్లీన్ చేయాలంటే ఇక్కడ పెట్టుకుంటే మొత్తం దుమ్ము ఎగిరిపోతుంది కదా, అట్లా విండోలో ఉండే ప్రతి డస్ట్ కూడా ఎగిరిపోయి బయటకు వచ్చేస్తుంది అనమాట. సో ఇది మనకి అంత యూజ్ ఉండదు. ఎప్పుడైనా విండోస్ బాగా హైగా క్లీన్ చేయాలంటే మీరు ఇది యూజ్ చేసుకోవచ్చు. సో ఇక్కడ వచ్చేసి మన హ్యాండిల్ అనమాట, హ్యాపీగా మూవ్ చేసుకోవడానికి గట్టను. నెక్స్ట్ వచ్చేసి
ఈ బ్యాగ్లో ఇక్కడ డస్ట్ బ్యాగ్ ఇట్లాగా నొక్కితే సరిపోతుంది. డస్ట్ బ్యాగ్ అనేది ఇక్కడ ప్రొవైడ్ చేయబడి ఉంది. సో దీన్ని తీసుకుని మీకు కావాల్సినప్పుడు హ్యాపీగా మీరు క్లీన్ చేసుకోవచ్చు. నేను ఇప్పుడు తీయట్లేదు బికాజ్ చాలా డస్ట్ ఉంది. ఓకే, ఇట్స్ సీక్రెట్. సో లోపల పెట్టేసుకుందాం. సో ఇక్కడ ఒకవేళ మీరు ఈ పై పార్ట్ని ఓపెన్ చేయాలి. ఓకే, ఎట్లా అంటే ఇక్కడ ఇట్లా నొక్కితే సరిపోతుంది అనమాట. ఈ పై పార్ట్ హ్యాపీగా ఇట్లా ఓపెన్ అయిపోతుంది. చూడండి, పై పార్ట్కి పై పార్ట్ హ్యాపీగా ఇట్లా వచ్చేసింది. సో ఇక్కడ ఇది వచ్చేసి డస్ట్ బ్యాగ్ అండి. ఇక్కడ మనకి డస్ట్ బ్యాగ్ ప్రొవైడ్ చేశారు. మీరు ఒకవేళ డ్రై మాప్ చేస్తుంటే మాత్రం ఈ డస్ట్ని పెట్టుకోవాలి. డస్ట్ బ్యాగ్ ఆల్మోస్ట్ 15 kgs డస్ట్ని కలెక్ట్ చేస్తుంది. మీరు 15 kgs అంటే ఆల్మోస్ట్ ఒక 4 months దీన్ని క్లీన్ చేయకపోయినా ఏం ప్రాబ్లం లేదనమాట. సో నేనైతే ఎవ్రీ 1 monthకి క్లీన్ చేసుకుంటాను. సో మీరు చూడొచ్చు ఎంత డస్ట్ ఉందో. ప్లీజ్ సారీ. ఓకే, కింద ఇది ఒకవేళ మాప్ లేకపోతే వెట్ మాప్ పెట్టుకుంటే అప్పుడు ఇది తీసేసి ఉంచుకోవచ్చు అనమాట. తీసేసి పెట్టుకోవాలి, ఎందుకంటే వాటర్ని ఇది లోపలికి పీల్చుకుంటుంది. ఓకే, సో ఇప్పుడు ఫస్ట్ నేను ఇది అటాచ్ చేసేసి నీట్గా పైన దీన్ని ఇట్లాగా సెట్ చేసుకోవాలి. చూడండి, కొంచెం బ్యాక్కి వెళ్తాను. ఇది ఇప్పుడు పైకి ఉండాలి, ఇక్కడ ఇట్లా ఉండాలి. ఓకే, ఇది ఇట్లాగా పైకి పెట్టేసుకుంటే మీకు ఇంకా ఓపెన్ అవ్వదన్నమాట. చూడండి, ఇది ఇట్లా పైకి పెట్టేసుకుంటే ఇది ఇలా తీసినా మీకు రాదు. ఇది తీయాలంటే ఇలా కిందకి పెట్టి ఇది ప్రెస్ చేస్తే మాత్రమే వస్తుంది. ఓకే, సో ఇప్పుడు అర్థమైంది అనుకుంటాను. ఇక్కడ ఇది తీయాలంటే ఇక్కడ చిన్న క్లిప్ ఉంది, చిన్న క్లిప్ ఉంటుంది ఇక్కడ. చూడండి, ఇట్లా తీస్తే వచ్చేస్తుంది. ఓకే, చాలామంది ఏం చేస్తారంటే ఇట్లా తీసి ఇట్లా పట్టుకుని ఇట్లాగా లోపలికి కడకమని పెడతారు. అట్లా పెడితే ఈ క్లిప్ ఏదైనా రోజు పాడైపోయిందంటే మొత్తం ఇదంతా సెట్ పాడైపోతుంది. సో క్లిప్ని ఇట్లా ప్రెస్ చేసి మాత్రమే లోపలికి పెట్టుకోండి. ఓకే, సో ఇక్కడ మీరు చూసింది కార్చర్ WD5. ఓకే, కాస్ట్ వచ్చేసి 16,000. కింద మీరు చూస్తున్నారు ఇక్కడ మెటాలిక్ మనకి బకెట్ ఇచ్చారనమాట. ఇందులో వచ్చేసి మనకి డస్ట్ బ్యాగ్ ఉంది. డ్రై మాప్ పెట్టుకున్నప్పుడు డస్ట్ బ్యాగ్ పెట్టుకుంటాము, వెట్ మాప్ పెట్టుకున్నప్పుడు డస్ట్ బ్యాగ్ తీసేస్తాము. ఇందులోనికి వాటర్ కలెక్ట్ అవుతుంది. ఇట్స్ లైక్ ఏ బకెట్. ఓకే, కంప్లీట్లీ బకెట్. ఒకసారి చూడండి, ఇట్స్ లైక్ ఏ బకెట్. మీరు చూడొచ్చు, బకెట్ ఇది. ఓకే, సో ఇదన్నమాట. మీరు చూసుంటారు ఇప్పుడు ప్రోడక్ట్. మళ్ళీ మనం దీన్ని కనెక్ట్ చేసేసుకుందాం హ్యాపీగా. సో ఇంకా నీట్గా కనెక్ట్ అవ్వలేదు కాబట్టి కొంచెం నీట్గా కనెక్ట్ చేసేసుకొని పైకి ఇట్లాగా పెట్టేసుకోవాల్సి ఉంటుంది. ఓకే, చూడండి, కనెక్ట్ అయిపోయింది. సో ఇది వచ్చేసి మనకి ఇప్పుడు ఇక్కడ చూపిస్తా. చూడండి, దగ్గరికి తీసుకురండి. ఎస్, ఇక్కడ చూస్తున్నారు మీరు. ఇక్కడ వాటర్ ఇట్లా ఉంటే ఇది ఈ బటన్ వచ్చేసి వెట్ మాప్కి మాత్రమే యూజ్ చేయాలి. చూడండి, వెట్ మాప్ ఏదైతే ఉంటుందో దానికి యూజ్ చేయాలి. ఇట్లాగా స్విచ్, ఇది డ్రై. ఓకే, డస్ట్ ఏదైతే ఉంటుందో దాన్ని ఇది కలెక్ట్ చేస్తుంది. చూడొచ్చు మీరు. ఓకే, డ్రైని ఇది కలెక్ట్ చేస్తుంది. వెట్ని వచ్చేసి వెట్ పెడితే కనుక ఇది. ఓకే, డ్రై పెట్టినప్పుడు లోపల బ్యాగ్ కంపల్సరీ పెట్టాలి. వెట్ పెట్టినప్పుడు బ్యాగ్ని లోపల నుంచి తీసేయాలి. ఓకే, సో ఇప్పుడు మనం డ్రై చేద్దాము. డ్రై ఎట్లా చేయాలో చూపిస్తాను. లెట్స్ కమ్. సో హియర్ ఈజ్ మై కార్చర్. మీరు చూడొచ్చు హ్యాపీగా. సో ఇప్పుడు వచ్చేసి నేను మన హవీలా కిచెన్లో ఉన్నాను అనమాట. సో ఇప్పుడు వచ్చేసి నేను మీకు ఫ్లోర్ మీద ఎట్లా క్లీన్ చేయాలో డ్రై మాప్ చూపించబోతున్నాను. సో ఎవ్రీ టైమ్ యూజ్ దట్ ఓట్స్, రైట్? ఐఎమ్ వెరీ సారీ. లైక్ ఫుడ్ని వేస్ట్ చేయాలన్నది నా నిజమైన ఇంటెన్షన్ కాదు. సపోజ్ ఒకవేళ మన ఇంట్లో ఓట్స్ కానీ పడిపోతే అని చెప్పడానికి మాత్రమే చూపిస్తున్నాను. నాకు తెలుసు ఫుడ్ లేక చాలా మంది సఫర్ అవుతున్నారు. నేను ఫుడ్ని వేస్ట్ చేసే మనిషిని కాదు. ఐఎమ్ వెరీ సారీ. ఈ ఫుడ్ని కూడా వేస్ట్ చేస్తున్నాను. సో ఇప్పుడు ఈ ఫుడ్ని నేను కింద వేసి మీకు ఓట్స్ ఒకవేళ స్పిల్ అయిపోతాయి. ఓట్స్ అనే కాదు, మసాలాస్ లేకపోతే ఆయిల్ స్పిల్ అయినా సరే ఎట్లా క్లీన్ చేసుకోవాలి. ఆయిల్ స్పిల్ అయిపోతే ఓ మై గాడ్ ఆయిల్ పడిపోయిందని చెప్పి బాధపడే కంటే కార్చర్ పెట్టుకుంటే ఎట్లా క్లీన్ చేసుకోవాలి చూపించుకోవద్దు అనమాట. సో అప్పుడు నేను వచ్చేసి ఎప్పుడు మనకి ఓట్స్ అన్నది మంచిగా వెళ్తుంది. లైక్ యూఫీలో ilife మనం ఓట్స్ యూజ్ చేసాం కాబట్టి ఇప్పుడు మన ఇంటిని క్లీన్ చేయడానికి మళ్ళీ కార్చర్తో వచ్చాను, మళ్ళీ ఓట్స్ యూజ్ చేస్తున్నాం. సో ఇప్పుడు నేను మీకు ఇక్కడ సర్ప్రైజ్ చూపిస్తాను. సో దగ్గరికి వీడియో తీసుకొచ్చి చూపిస్తాను, రండి. ఓకే, సపోజ్ నేను ఇక్కడ క్లీన్ చేయాలనుకుంటున్నాను. సో ఇక్కడ మా ఇంట్లో ఇట్లాగా ఓట్స్ పడిపోయింది. ఓకే, సో ఓకే, కమింగ్ టు ద కార్చర్ ప్లీజ్. ఎస్, ఇక్కడ ఆఫ్ బటన్ ఉంది.
సో ఇక్కడ ఆఫ్ బటన్ ఉంది, ఇక్కడ నేను వచ్చేసి ఆన్ చేస్తున్నా. అర్థమై ఉంటుంది లైక్ ఎట్లా క్లీన్ చేస్తుంది అంటే చిన్న డస్ట్ దగ్గర నుంచి, అంటే మీరు ఆ డస్ట్ బ్యాగ్లో డస్ట్ చూసి ఇట్లా షాక్ అవుతారనమాట. మై గాడ్ ఇంత డస్ట్లో మనం ఇంట్లో ఉంటున్నామంటే. ఎస్ అండి, కింద ఫ్లోర్ మీదే కాదు పైన మీకు ఏమైనా ఉంటాయి కదా కాబ్ వెబ్స్ ఏమైనా ఉంటే కనుక, అదే బూజులు అంటారు కదా కాబ్ వెబ్స్, సో అవి కూడా మీరు హ్యాపీగా కాబ్ వెబ్ స్టిక్ యూజ్ చేయవలసిన అవసరం లేకుండా దీనికి పైన మీరు కావాలంటే, ఓ ఇది వెరీ టైట్గా ఉంది, టైట్గా ఫిక్స్ చేసేసారు. సో ఇది రిమూవ్ చేసి దీనికి పైన చిన్నది ఇచ్చారు, నేను వీడియో లాస్ట్లో చూపిస్తాను చిన్నది ఏంటో. అది పెట్టుకుని కూడా మీరు పైన బూజులు ఏవైతే ఉన్నాయో వాటిని హ్యాపీగా క్లీన్ చేసుకోవచ్చు అనమాట. సో ఇప్పుడు మీరు చూసారు, ఓకే, అంటే మీరు హ్యాపీగా డైలీ దీంతో మీ ఇంట్లో ఉండే సోఫాస్ని కానీ, కార్పెట్ని కానీ, లేదంటే బెడ్స్ కానీ, అంటే బెడ్ మీద మనకి మ్యాట్రెస్ ఉంటుంది కదా, మ్యాట్రెస్ని కానీ ఏదైనా హ్యాపీగా, కర్టన్స్ కూడా హ్యాపీగా మీరు క్లీన్ చేసుకోవచ్చు కార్చర్తో. ఓకే, మీరు డస్టింగ్ ఏం చేయాలన్నా కార్చర్ హ్యాపీగా యూజ్ చేసుకోవచ్చు. టేబుల్స్ కూడా హ్యాపీగా క్లీన్ చేసుకోవచ్చు. అంటే టేబుల్స్ ఎట్లా క్లీన్ చేయాలంటే మామూలుగా ఇట్లా, ఒకవేళ మీకు మరి టేబుల్ మీద ఎక్కువగా డస్ట్ పడిపోయి ఇంకా అట్లా ఉంది, అది మీరు తుడవలేరంటే ఇట్లా హ్యాపీగా ఇట్లా అనుకున్నా మీకు టేబుల్ అంతా కూడా హ్యాపీగా క్లీన్ అయిపోతుంది అనమాట. సో ఇప్పటి వరకు మీరు డ్రై మాప్ చూసారు. సో ఇప్పుడు లెట్స్ గెట్ స్టార్ట్ ద వెట్ మాప్. ఓకే, సో వెట్ మాప్ ఎట్లా చేయాలో చూపిస్తాను. ఓకే, చూద్దాం. ఇక్కడ వచ్చేసి మనము ఇది తీసేసామన్నమాట, అంటే నేను తీయదు, తెలుసు కదా ఎవరు తీస్తారు, నా హస్బెండ్ హెల్ప్ అని తీసుకొని కింద తీయడం జరిగింది. సో ఇది వచ్చేసి ఇక్కడ ఇట్లా ఉందన్నమాట. సో ఇది కూడా నేను తీసుకొచ్చాను మీకు పైన డస్ట్ కాబ్ వెబ్స్ అంటారు ఎట్లా తీయాలని చెప్పడానికి. సో దీన్ని చూసారు కదా ఇట్లా కనెక్ట్ చేసుకోవాలి. సో ఇప్పుడు మనం సీలింగ్స్ క్లీన్ చేసేసాము, కింద ఫ్లోర్ క్లీన్ చేసేసాము, అంటే మామూలు డ్రై ఫ్లోర్ ఎట్లా ఉందో దాన్ని క్లీన్ చేయడం చేసాం. సో ఇప్పుడు వచ్చేసి వెట్ ఫ్లోర్ని ఎట్లా క్లీన్ చేయాలో చూపిస్తాను. సో యా, ఇక్కడ వచ్చేసి గిన్నెలో ఇది ఓల్డ్ అనమాట. సో ఓల్డ్ దాంట్లో కొంచెం వాటర్ అండ్ తీసుకున్నాను. సో ఇప్పుడు ఇందులో మీకు తెలుసు కదా నా ర్యాక్, స్పెషల్ ర్యాక్. సో లైజాల్ తీసుకొని ఒక 1 కప్ లైజాల్, ఓకే 1 కప్ వద్దు బికాజ్ చాలా స్మాల్ తీసుకున్నాను. యూజువల్ అయితే నేను బకెట్లో తీసుకుంటాను, జస్ట్ మీకు ట్రాన్స్పరెంట్గా అనిపించడం కోసం. లైజాల్ మరి కొత్త వాటిలో వేస్తామని చెప్పి కొంచెం పాత దాంట్లో వేసాను. సో లైజాల్ వేసాను, కొంచెం ఇట్లా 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 ఇట్లాగా తిప్పేసుకున్నాను. సో ఇప్పుడు వచ్చేసి ఇది రిమూవ్ చేసేయాలి. ఇది ఓన్లీ మనకి పైన ఉండే కాబ్వెబ్స్ని రిమూవ్ చేయడానికి మాత్రమే యూజ్ చేయాలి. సో ఇప్పుడు మళ్ళీ దీన్ని సెటప్ చేసేసుకున్నాం. సో ఇప్పుడు వెట్ మాప్కి వచ్చాం కాబట్టి ఎస్, కమింగ్ టు ద వెట్ మాప్, స్విచ్ ఆన్ చేసుకోవాలి. స్విచ్ ఆన్ చేశాను, చూడండి ఇటు సైడ్ ఇట్లా ఉండేది కదా, సో దాన్ని ఇటు సైడ్కి ఆన్ చేసా. ఓకే, ఎస్, ఇప్పుడు చూపించబోతున్నాను కింద ఫ్లోర్ అట్లా క్లీన్ చేసుకోవాలి. చూడండి ఇక్కడ నేను వాటర్ని ఇట్లా వేసేసాను, చూడండి కనిపిస్తుంది కదా మీకు వాటర్, చూడండి అట్లా. సపోజ్ అట్లా వాటర్ పడిపోయింది, ఓకే, అట్లా క్లీన్ చేసుకోవాలి. గుడ్డ తెచ్చి దాన్ని ఒత్తైనప్పటికీ చాలా ఇబ్బంది అవుతుంది కాబట్టి కార్చర్ ఆన్ చేస్తున్నాను. లెట్స్ రెడీ. కంప్లీట్లీ డ్రై, కంప్లీట్లీ కింద చూడండి ఒకసారి, కంప్లీట్గా ఫ్లోర్ డ్రై అయిపోయింది చూడొచ్చు. అంటే
ఆ పైన ఉండే లైట్స్ ఏవైతే ఉన్నాయో అవి కూడా మనకు కనిపిస్తుంది, షాడో కూడా కనిపిస్తుంది. అంత నీట్గా ఇక్కడ క్లీన్ చేస్తాం. మళ్ళీ ఒకసారి మళ్ళీ ఇక్కడ చూపిస్తాను చూడండి. ఓకే, ఇక్కడ వద్దులే, వేరే దగ్గర చూపిస్తాను, కట్ చేయండి. ఓకే, ఇక్కడ చూడొచ్చు ఏదో డస్ట్, ఫుల్ డస్ట్ అట్లా క్లీన్ చేయకుండా ఉంచాను. ఇప్పుడు చూడండి మసాలా కూడా పడేసాను. సో ఇప్పుడు వచ్చేసి నేను ఇక్కడ కొంచెం వాటర్ని వేసేస్తాను, చూడొచ్చు. ఓకే, బాగా కనిపిస్తుంది అనుకుంటా. ఎస్, రైట్, ఎస్, వాటర్ వేసాం. సో ఇప్పుడు ఇట్లా క్లీన్ చేస్తాను చూడండి. ఇప్పుడు మళ్ళీ మీరు ఫ్లోర్ మీద చూడొచ్చు, దెర్ ఈస్ నో వాటర్ ఆన్ ద ఫ్లోర్. సో ఇదనమాట. చూడండి, ఒక్కసారి మీరు ఫ్లోర్ మీద చూడొచ్చు ఎంత నీట్గా, ఎంత షైనీగా ఉందో. లైక్ డస్ట్ అంటే ఏమీ ఉండకుండా మనం హ్యాపీగా మన ఫ్లోర్స్ని క్లీన్ చేసుకోవచ్చు అనమాట. అక్కడ కావాలంటే అక్కడ హ్యాపీగా కూర్చోవచ్చు కూడా. సో మనకి డస్ట్ ఉంది, సో బాధపడవలసిన అవసరం అయితే ఉండదు. మీరు చూసారు వెట్ ఫ్లోర్ ఎంత చండాలంగా ఉండనివ్వండి, ఎంత ఏది పడిపోయినా, ఈవెన్ ఆయిల్ పడిపోయినా మీరు అస్సలు షైన్ అవ్వాల్సిన అవసరం లేదు. హ్యాపీగా ఇట్లాగా కొంచెం వాటర్లో లైజాల్ యాడ్ చేసుకుని మీకు కావలసినట్టుగా అట్లా స్ప్రెడ్ చేసేసుకోవచ్చు అనమాట. మనం వత్తితే కూడా అంత క్లీన్గా రాంది, దీంతో అంత బాగా వస్తుంది. సో ఇప్పుడు లోపల మీకు చూపిస్తాను వాటర్ని ఎట్లాగా లాక్కుంది ఏంటని చెప్పేసి. సో బిఫోర్ వెట్ మాప్ చేసే ముందు లోపల డ్రై మాప్ని కంపల్సరీ తీసేయవలసి ఉంటుంది. సో ఇప్పుడు నేను మీకు వాటర్ని ఎట్లాగా తీసుకుందో అది ఓపెన్ చేసి చూపిస్తాను. ఓకే, సో ఇప్పుడు లోపల ఓపెన్ చేసి చూద్దాము వాటర్ ఎట్లా కలిపేసిందో. సో చూడొచ్చు, మై గాడ్, డస్ట్ వాటర్ చూడొచ్చు ఎంత మురికిగా ఉందో వాటర్. సో నేను నార్మల్గా ఉన్న ఫ్లోర్ని చూపిస్తేనే ఇంత మురికి వాటర్ వచ్చిందంటే, ఒకవేళ బాగా డర్ట్ అయిపోయిన ఫ్లోర్ని చూస్తే ఇంకెంత డస్ట్ వస్తుందో మీరు ఆలోచించుకోవచ్చు. సో నేనైతే అలసిపోయాను చేసి. ఎస్, సో మీకు ఈ ప్రోడక్ట్ నచ్చిందని అనుకుంటున్నాను. నచ్చితే కనుక వీడియో కింద డిస్క్రిప్షన్లో ప్రోడక్ట్ని చూసుకొని హ్యాపీగా ఆలోచించి నెక్స్ట్ తీసుకోండి. నేనైతే ఇప్పటికి 8 months హ్యాపీగా అన్ని విధాలుగా ఆల్రౌండర్గా అన్నిటినీ గెలుచుకుంటూ వచ్చేస్తున్నాను. సో మీరు కూడా హ్యాపీగా, ఆనందంగా, సురక్షితంగా ఉండాలనుకుంటే కార్చర్ని తప్పకుండా తీసుకోండి. అస్తమానం పనులు చేసి ఇప్పుడు బాగానే ఉంటుంది. నెక్స్ట్ ఒక 30-40 వచ్చినప్పటికి లైక్ హమ్మ. ఎస్, సో వాటిని అవాయిడ్ చేయాలంటే ఇప్పుడున్న కాలంలో ఫుడ్ అనేది ఎంత మంచి ఫుడ్ తీసుకున్నా హెల్దీ కాదు. బికాజ్ మీ అందరికీ తెలుసు బోల్డ్ అన్నీ ఉంటాయి అందులో. సో మనం ఆరోగ్యంగా ఉండాలంటే ఇలాంటి ఒక ప్రోడక్ట్ని పెట్టుకోవాలి. మెయిడ్ వస్తుంది, ఎప్పుడో చేస్తుంది, తన కోసం ఎదురు చూసి అన్నీ చేసేదానికంటే ఇట్లా ఒక ప్రోడక్ట్ తీసుకుని హ్యాపీగా ఇంట్లో పెట్టుకుని కావాల్సినప్పుడు హ్యాపీగా క్లీన్ చేసుకుని సంతోషంగా ఉండండి. సో హోప్ మీ అందరికీ ఈ ప్రోడక్ట్ నచ్చితే కనుక ఛానల్కి లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.